আজিয়া দেহাইয়ুম দে একদম ভিন্ন উগ্গো পাকোড়া রেসিপি। বউত রহম পাকোড়া কিন্তু হাইয়ুন, এই পাকোড়া ইবে কিন্তু হনিক্কা এহনো ন হন। একদম নতুন ভাবে আজিয়া এই পাকোড়া ইবে অনরার লই শেয়ার গইজ্জুম। পরোটি দিয়েরে মুচমুইচ্চে, ইবে একবারে মুচমুইচ্চে পাকোড়া। রোজার মাইদ্দে অনায়াসে ইফতার লইও খুব ভালোভাবে মজা গরি হাইত ফারিবেন। তো পাকোড়া বানাইবাল্লাই 1 কাপ লইদ্দি বেসন, আধা কাপ লইদ্দি চইলর গুড়ি, আধা চা চামিচ চিলি ফ্লেক্স, আধা চা চামিচ ধইন্যার গুড়ি, 1 চা চামিচ লাল মরিচর গুড়ি, মানে এক পিঞ্চ, এক চিমটি মতো হলুদর গুড়ি, গরম মশলার গুড়ি আধা চা চামিচর অর্ধেক, আধা চা চামিচ চাট মশলা আর আধা চা চামিচ লবণ। তো এহন ফানি দিয়েরে, এডে আধা কাপ মতো ফানি দিয়েরে উগ্গো ঘন গরিয়েরে উগ্গো বেসনর ব্যাটার তৈরি গরন ফরিবো। বেসন আর চইলর গুড়ি দিয়েরে মিক্স গরি এইরকম অইবো, ইয়াত্তুন কিন্তু আর ঘন অইতো ন ব্যাটার ইবে। এডে কিন্তু আবার ফিঁয়েজ দিয়ন ফরিবো, এতল্লাই ব্যাটার ইবে একটু ঘন অন ফরিবো, হারন ফিঁয়েজত্তুন ফানি বাইর অয়, এতল্লাই ব্যাটার ঘন গরিয়েরে গরন ফরিবো। তো এহন দুয়ো বড় সাইজর ফিঁয়াজ কুচি দি, 1 চা চামিচ আদা রসুনর পেস্ট, চারগো ফাঁচগো কেঁচা মরিচ কুচি, আর ধইন্যা ফাতা, বর ফাতা কুচি আর কি। তো দিয়েরে ভালা গরিয়েরে মিক্স গরিয়েরে আতে এক্কানা হঁচালি হঁচালিয়েরে ভালা গরিয়েরে ফিঁয়াজ ইন বেসনর লই ভালা গরি মাখিয়েরে একটু নরম গরি ফেলন ফরিবো। তো ভালোভাবে মিক্স গরি ফেলন ফরিবো, হারন এডে কিন্তু যে ফিঁয়াজ ইন দি ফিঁয়াজত্তুনও ফানি বাইর অয় অনরা হইত ফারন। তো ব্যাটার ইবে একটু ঘন গরি গরিলে তো ফিঁয়াজত্তুন ফানি বাইর অইলে একদম ফাতলা অইতো ন। তো আগে যদি ফাতলা গরিয়েরে ব্যাটার ইবে ফানি দিয়েরে ফাতলা গরি ফেলন, কিন্তু ফরে আবার ফিঁয়াজত্তুনও ফানি বাইর অইবো। তো এডে যে ব্রেড দিয়েরে পাকোড়া ইবে বানাইয়ুম, ইবে কিন্তু এতে ব্রেডর লই দিতো ন। তাইতে 5 মিনিট মতো রাহি দি, রাহনর ফরে এহন লই ফেলাই দি ফরুটি। ফরুটি কিন্তু বেগ্গুনর ঘরত আছে। তো বেগ্গুনর ঘরত ন তাহিলেও ফরুটি আঁরা কিন্তু আতর নাগালে একদম ফাশর দোয়ানর মাইদ্দে কিন্তু ফঅন যায় এরকম। তো ফরুটিরে সুজা সুজা ভাবেও হাড়িত ফারিবে, আবার তেইচ্ছেদ গরিয়েরে এভাবে হোনাহুনি ভাবেও হাড়িত ফারিবেন। তো আঁই এভাবে গরি হোনাহুনি ভাবে তেইচ্ছেদ গরিয়েরে হাড়ি লই ফেলাইর। হাড়ি লইয়েরে এইভাবে পিস গরিয়েরে লই ফেলাই, লইয়েরে এহন যে বেসনর ব্যাটার ইবে 5 মিনিট মতো রেস্টত রাখি, 10 মিনিটও রাখিত ফারিবেন, সমস্যা নাই। ফরুটি ইন তৈরি গরতে গরতে ব্যাটার ইবে কিন্তু রেস্ট অই গেইয়ে। এহন এই তো বেসনর ব্যাটার ইবে ফরুটির লই এইল্লে গরি আস্তে আস্তে গরি দিয়েরে, উদ্দি দিয়েরে কিন্তু নিচদি এক্কানা গরি ফথমে কিনি গরি বাজাই লইয়ুম, বাজাই লইয়েরে যেহেতু উল্ডইয়েরে দির, নিচদি আবার আতে ধরতে সমত মাইদ্দে এক্কানা নিচদিও বাজিবো। তো এইভাবে লইয়েরে তেলত মাইদ্দে গরম গরিয়েরে, তেল গরম অনর ফরে তেল কিন্তু ডুবো তেলত দিত ফারিবেন, এরকম নরমাল মানে হাফ তেলত দিত ফারিবেন। এইল্লে গরিয়েরে ফথম যেত্তে এক ফিট অই যাইবো একদম মুচমুচে অইয়েরে, তো আরেক ফাশে ইবে উল্ডই দিয়ুম। তো একইভাবে চাইরগান ফাঁচগান পাউরুটির পিস আঁই এইভাবে এক্কান বড় ফ্রাইং প্যানর মাইদ্দে দির। তো এই চাইর পিস ফাঁচ পিস গরি দি, দিয়ানর ফরে চুলার আঁচ একদম মিডিয়ামত রাহিয়েরে দিয়ন ফরিবো, নইলে কিন্তু মুচমুচে অইতো ন, ফুরি যাইবো গো। তো এই চুলার আঁচ মিডিয়ামত দি একদম মুচমুচে গরি, ক্রিস্পি গরি, তারফরে এক ফাশ এক ফাশ গরি ভাজি। ফথমে এক ফাশ মুচমুচে যেত্তে অই গিয়ে, এরফর উফর ফাশ উল্ডে দি, দুনো ফাশ অনর ফরে একদম লাল লাল গরিয়েরে এইভাবে ভাজিয়েরে লই ফেলাইয়ুম। তো এইভাবে পাকোড়া ইন, এডে কিন্তু ফিঁয়াজ যেহেতু বেশি দি, ফিঁয়াজর এত সুন্দর, এত সুন্দর উগ্গো ফ্লেভার আইদ্দে। তো এইভাবে পাকোড়া মুচমুচে অনরা রোজাতও বানাইয়েরে হাইত ফারিবেন এবং বিকেল বেলাও বানাইয়েরে হাইবাল্লাই।